వెరీ గుడ్ ఈవినింగ్. సో రైల్వే ఎగ్జామ్స్లో జీకే టాపిక్ నుండి 10th టాపిక్ ఆనకట్టలు, ఇంపార్టెంట్ డ్యామ్స్, అవి ఏ రాష్ట్రంలో ఉన్నాయి, అదేవిధంగా ఆ ఆనకట్ట ఏ నదిపై నిర్మించడం జరిగింది అనేది మనం తెలుసుకుందాం. సో చాలా ఇంపార్టెంట్ టాపిక్ అండి ఇది కూడా. సో ఎవరైతే ఆర్పిఎఫ్ ఎస్ఐ కానిస్టేబుల్ కావచ్చు, ఏఎల్పి టెక్నీషియన్ కావచ్చు, ఎన్టీపీసీ మరియు గ్రూప్ డి, జేఈ, ఏ రైల్వే ఎగ్జామ్స్కైనా ప్రిపేర్ అయ్యే వాళ్ళు తప్పకుండా ఫాలో అవ్వండి. ఈ జీకే మాత్రం రైల్వేతో పాటు మిగతా కాంపిటేటివ్ ఎగ్జామ్స్కి కూడా యూజ్ అవుతుంది. సో ఎట్టి పరిస్థితుల్లో మిస్ చేసుకోకండి. మన యొక్క యాప్ లాస్ట్ బెంచెస్ హబ్ అనే యాప్ని డౌన్లోడ్ చేసుకోండి. లింక్ డిస్క్రిప్షన్లో ఉంటుంది. ప్రతి ఒక్కరూ తప్పకుండా మీ యొక్క ఫోన్లో దాన్ని డౌన్లోడ్ చేసుకోండి. అదేవిధంగా టెలిగ్రామ్ ఛానల్లో జాయిన్ అవ్వండి. దాని యొక్క లింక్ కూడా మనకి డిస్క్రిప్షన్లో కనిపిస్తుంది. సో సీరియస్గా ప్రిపేర్ అయ్యే ఆస్పిరెంట్స్ మాత్రం నెగ్లెక్ట్ చేయకండి. అండ్ అదేవిధంగా మండే నుండి జీకేతో పాటు సైన్స్ కావాలా మీకు, సోషల్ కావాలా, డైలీ ఒక వీడియో కింద కామెంట్ సెక్షన్లో తెలియజేయండి. ఇంకొక సబ్జెక్ట్ కూడా మనం చెప్పడానికి ప్రయత్నం చేద్దాం. ఓకేనా? రైట్. సో ముందుగా ఇంపార్టెంట్ డ్యామ్స్ దగ్గర నేను కొద్దిగా మీకు రిమైండ్ చేస్తూ ఉంటాను. అవి ఎక్కువగా ఫోకస్ చేయండి. తెహ్రీ డ్యామ్, ఇది ఉత్తరాఖండ్లో ఉందండి. వెరీ ఇంపార్టెంట్. తెహ్రీ డ్యామ్ ఎక్కడ ఉంది? ఉత్తరాఖండ్లో ఉంది అని చెప్తూ ఉంటాం. అండ్ ఏ నదిపై నిర్మించారు అంటే భగీరథి నదిపై. వెరీ ఇంపార్టెంట్ అండి. తెహ్రీ డ్యామ్ ఏ రాష్ట్రంలో ఉంది అడిగే అవకాశం ఉంటుంది, లేదా తెహ్రీ డ్యామ్ ఏ నదిపై నిర్మించారు అని అడిగే అవకాశం ఉంటుంది. తెహ్రీ డ్యామ్ అనగానే భగీరథి నది ఉత్తరాఖండ్లో ఉంది. కోటేశ్వర డ్యామ్, ఇది కూడా భగీరథి నదిపై నిర్మించడం జరిగింది. ఇది కూడా ఉత్తరాఖండ్లోనే ఉంది. లఖ్వర్ డ్యామ్ యమునా నదిపై ఉంది, ఉత్తరాఖండ్లో ఉంది. రామ్ గంగా డ్యామ్, దీన్నే కలాగర్ డ్యామ్ అని కూడా పిలుస్తూ ఉంటారు. ఇది రామ్ గంగా నదిపై ఉంది, ఉత్తరాఖండ్లో ఉంది. సో మనకి ఉత్తరాఖండ్లో చూసినట్లయితే తెహ్రీ డ్యామ్ అనేది వెరీ ఇంపార్టెంట్ అండి. దాని మీద ఫోకస్ చేయండి. అండ్ వెరీ ఇంపార్టెంట్ హిరాకుడ్ డ్యామ్, వెరీ వెరీ ఇంపార్టెంట్ అండి. హిరాకుడ్ డ్యామ్ ఏ రాష్ట్రంలో ఉంది అంటే ఒడిశా రాష్ట్రంలో ఉంది. ఏ నదిపై నిర్మించారంటే మహానదిపై నిర్మించారు. దీనితో పాటు వెరీ ఇంపార్టెంట్ ఇంద్రావతి డ్యామ్. ఇంద్రావతి డ్యామ్ ఏ రాష్ట్రంలో ఉంది అంటే ఒడిశాలో ఉంది. దీన్ని ఏ నదిపై అని అడిగారండి, ఎందుకంటే ఇంద్రావతి నది ఈజీగా రిమైండ్ చేయొచ్చు అని వాళ్ళు ఎక్కువగా అడిగే అవకాశం ఉండదు. సో బట్ గుర్తుపెట్టుకోండి, ఇంద్రావతి నదిపై ఉంది. దీంతో పాటు భవానీ సాగర్ డ్యామ్, ఇది కూడా చాలా ఇంపార్టెంట్ అండి. ఇది భవానీ నదిపై ఉంది. మనకి తమిళనాడు రాష్ట్రంలో ఇదైతే నిర్మించడం జరిగింది. దీనితో పాటు మెట్టూర్ డ్యామ్, ఇది కావేరీ నదిపై ఉంది, తమిళనాడులో. కలనాయ్ డ్యామ్ కావేరీ నదిపై ఉంది. ఇది కూడా మనకి తమిళనాడులోనే ఉండడం జరిగింది. దీనితో పాటు గాంధీ సాగర్ డ్యామ్, వెరీ ఇంపార్టెంట్ అండి. గాంధీ సాగర్ డ్యామ్, ఇది మనకి చంబల్ నదిపై నిర్మించారండి. కన్ఫ్యూజ్ అవుతూ ఉంటారు. చంబల్ అనగానే మనం ఎక్కువగా గాంధీ సాగర్, చంబల్ అనగానే రాజస్థాన్ పెట్టే అవకాశం ఉంటుంది. బట్ ఈ గాంధీ సాగర్ డ్యామ్ అనేది మనకి మధ్యప్రదేశ్లో ఉందండి. వెరీ ఇంపార్టెంట్ అండి, మధ్యప్రదేశ్లో ఉంది. ఓకేనా? సో దీనితో పాటు ఇందిరా సాగర్ డ్యామ్, ఇది నర్మదా నదిపై నిర్మించారు. ఇది మనకి మధ్యప్రదేశ్లో ఉంది. ఓంకారేశ్వర డ్యామ్ నర్మదా నదిపై ఉంది. ఇది కూడా మనకి మధ్యప్రదేశ్లో ఉంది. అండ్ నెక్స్ట్ తుంగభద్ర డ్యామ్, తుంగభద్ర నదిపై ఉంది, కర్ణాటకలో నిర్మించారు. ఇది కూడా ఇంపార్టెంట్ అండి. అక్కడ మనకి దీన్ని పంపా సాగర్ డ్యామ్ అని కూడా పిలుస్తూ ఉంటారండి. పంపా సాగర్ డ్యామ్ అని కూడా పిలవడం జరుగుతుంటుంది. ఆల్మట్టి డ్యామ్, వెరీ ఇంపార్టెంట్ అండి. ఆల్మట్టి డ్యామ్ మనకి కృష్ణా నదిపై ఇది నిర్మించడం జరిగింది. ఇది కర్ణాటక రాష్ట్రంలో మనకి ఈ ఆల్మట్టి డ్యామ్ అనేది ఉండడం జరిగింది. అండ్ నెక్స్ట్ కృష్ణరాజసాగర్ డ్యామ్ కావేరీ నదిపై ఉంది, కర్ణాటక రాష్ట్రంలో. నాగార్జున సాగర్ డ్యామ్, ఇది కృష్ణా నదిపై ఉంది. ఇది తెలంగాణ, ఆంధ్రప్రదేశ్ కిందకి రావడం జరుగుతుంది. దీనితో పాటు శ్రీశైలం డ్యామ్, ఇది కూడా కృష్ణా నదిపై ఉంది, తెలంగాణ, ఆంధ్రప్రదేశ్. అండ్ పోలవరం డ్యామ్, ఇది గోదావరి నదిపై ఉంది, ఆంధ్రప్రదేశ్లో నిర్మించడం జరుగుతూ ఉంది. సో స్టిల్ నిర్మిస్తూనే ఉన్నారు ఇది. అండ్ నెక్స్ట్ బిలాస్పూర్ డ్యామ్, ఇది బానాస్ రివర్ పై ఉంది, రాజస్థాన్లో. రాణా ప్రతాప్ సాగర్ డ్యామ్ చంబల్ నదిపై ఉంది, రాజస్థాన్. మనం ఇంతసేపు
డిస్కస్ చేసుకున్నాం కదండి. ఏంటది? గాంధీ సాగర్ డ్యామ్ మనకి చంబల్ నదిపై ఉంది, మధ్యప్రదేశ్ అని గుర్తుపెట్టుకున్నాం. మరి ఇక్కడ చంబల్ నది రాజస్థాన్. సో ఆ విధంగా వెళ్ళేటప్పుడు అక్కడ నిర్మించారు గాంధీ సాగర్ డ్యామ్. ఇక్కడ రాణా ప్రతాప్ సాగర్ డ్యాము, అదేవిధంగా జవహర్ సాగర్ డ్యామ్ రెండు కూడా మనకి చంబల్ నదిపైనే నిర్మించారు, కాకపోతే ఇది రాజస్థాన్లో ఉంది. అండ్ రిహాంద్ నదిపై ఉంది, ఇది కూడా మనకి వెరీ ఇంపార్టెంట్ అండి. ఉత్తరప్రదేశ్లో ఉంది, రిహాంద్ నదిపై ఇది నిర్మించడం జరిగింది. దీనితో పాటు కోయనా నదిపై ఉంది మహారాష్ట్రలో. సో చాలా ఇంపార్టెంట్ అండి. మనం ఎంతవరకు అవసరమో అంతవరకు చదువుతూ ఉన్నాం. మీరు ఏమైనా చదువుకోండి, కానీ ఇవి మాత్రం ఎక్కువ ఫోకస్ చేయండి, దయచేసి నెగ్లెక్ట్ చేయకండి. సుమారు 100 జీకే టాపిక్స్ అయితే మనకి అందుబాటులో ఉన్నాయి. కేవలం 99 రూపీస్కే మీరు అందుబాటులో ఉన్నదాన్ని వినియోగించుకోవచ్చు. 99 రూపీస్కే 1 year వ్యాలిడిటీ ఉంటుంది మనకి జీకేకి. ఎప్పుడంటే అప్పుడు యాప్లో చదువుకోవచ్చు మీరు. ఓకేనా? తీసుకోవాలనుకుంటే యాప్ ఇన్స్టాల్ చేసుకోండి, తీసుకోవచ్చు. అండ్ బాక్రానంగల్ డ్యామ్ సట్లెజ్ నదిపై ఉంది, ఇది హిమాచల్ ప్రదేశ్ అండ్ పంజాబ్ బార్డర్లో ఉంటుందండి. ఇది కూడా ఫోకస్ చేయండి దయచేసి. నెక్స్ట్ మైథాన్ డ్యామ్ భరాకర్ నదిపై ఉంది జార్ఖండ్లో. అండ్ చెరుతోని డ్యామ్ కేరళలో ఉంది. ఇడుక్కి డ్యామ్ పెరియార్ నదిపై ఉంది, వెరీ ఇంపార్టెంట్ అండి కేరళ. అండ్ ముల్ల పెరియార్ డ్యామ్ పెరియార్ నదిపై ఉంది కేరళలో. ఈజీగా మనం కేరళకి సంబంధించినవి ఈజీగా గుర్తుపెట్టుకోవచ్చు. మనం ఇవి గుర్తుపెట్టుకుంటే కొన్ని సరస్సులు గుర్తుపెట్టుకోవచ్చు, ఇట్లాంటివి మనకి ఈజీగా ఉంటాయండి. అండ్ సర్దార్ సరోవర్ డ్యామ్ నర్మదా నదిపై ఉంది గుజరాత్లో, ఇది కూడా ఫోకస్ చేయండి. అండ్ ఉఖాయ్ డ్యామ్ తపీ నదిపై ఉంది గుజరాత్లో. అండ్ రంజిత్ సాగర్ డ్యామ్ రావి నదిపై ఉంది, పంజాబ్ అండ్ కాశ్మీర్ బార్డర్లో ఉంటుంది. బాగ్లిహెర్ డ్యామ్ చీనాబ్ నదిపై ఉంది, ఇది కూడా కాశ్మీర్లో ఉంది. సలాల్ డ్యామ్ చీనాబ్ నదిపై ఉంది, ఇది కూడా కాశ్మీర్లోనే. ఉరి డ్యామ్ జిలాబ్ నదిపై ఉంది కాశ్మీర్లో. అండ్ వీటితో పాటు కొన్ని ప్రత్యేకమైన సూపర్లేటివ్స్ క్వశ్చన్స్ అంటారంటే వీటిని, ఇవి కూడా మనం చూద్దాం. టాలెస్ట్ డ్యామ్, ఎత్తైన డ్యామ్ వచ్చేసి మనకి తెహ్రీ డ్యామ్ అండి, 260 మీటర్ల ఎత్తులో ఉంది, ఇది భారతదేశంలో ఎత్తైన డ్యామ్. లాంగెస్ట్ డ్యామ్, పొడవైన డ్యామ్ వచ్చేసి హిరాకుడ్ డ్యాము 25.79 కిలోమీటర్ అండి ఇండియాలో. అండ్ ఓల్డెస్ట్ డ్యామ్, చాలా పురాతనమైనది, కలనాయ్ డ్యాము 100 AD to 150 AD. అన్నాడుమిని అంటారుగా, చోళా డినస్టీ టైంలో ఇది నిర్మించడం జరిగింది. అండ్ టాలెస్ట్ డ్యామ్ ఇన్ వరల్డ్లో, ప్రపంచంలో కనుక చూసినట్లయితే జిన్పింగ్ వన్ డ్యామ్ 305 meters, ఇది యాలాంగ్ రివర్ పై నిర్మించారు చైనాలో. సో మనల్ని ఏ రాష్ట్రంలో ఉంది ఈ డ్యామ్, ఓకేనా, అదేవిధంగా ఏ నదిపై నిర్మించారు, ఇలాంటి క్వశ్చన్స్ అడిగే అవకాశం ఉంటుంది. సో చాలా జాగ్రత్తగా చదవండి. కన్ఫ్యూజ్ అయ్యే పార్ట్ జీకే అనేది మనకి రైల్వేలో. సో జీకే అనేది చాలా చాలా ఇంపార్టెంట్, ఓకేనా, ఎందుకంటే 1 మార్క్ కూడా మనకి చాలా ఇంపార్టెంట్ కనుక దీని మీద కూడా మీరు ఫోకస్ చేయండి. ఇంకా మనకి టైం ఉంది కనుక ఇప్పటి నుండి మనం జీకే కూడా చదువుతూ ఉంటే బాగుంటుంది. అండ్ మీకు మండే నుండి దీనితో పాటు సైన్స్ కావాలా, సోషల్ కావాలా అనేది చెప్తే దాన్ని బట్టి నేను క్లాసెస్ చేస్తాను. వాటితో పాటు ఒక వితిన్ 1 week తర్వాత మళ్ళీ మనం అరిథమెటిక్ అండ్ రీజనింగ్ కూడా స్టార్ట్ చేయబోతా ఉన్నాం. ఇక క్లాసెస్ అనేది మాత్రం ఇప్పటి నుండి ఆగవు, ఓకేనా. సో ఫోకస్ చేయడానికి ప్రయత్నం చేయండి. అండ్ వీడియో లైక్ చేయండి, షేర్ చేయండి, యాప్ డౌన్లోడ్ చేసుకోండి, టెలిగ్రామ్ ఛానల్లో జాయిన్ అవ్వండి, లింక్ డిస్క్రిప్షన్లో ఇస్తాను. థ్యాంక్ యూ, ఆల్ ద వెరీ బెస్ట్.